はい。では、後半に行きたいと思います。はい。後半の映像は、ニュースは何ですか？まずそうですね、まずメニューを見てもらいながらでいいんですけど、一番最初のニュースは、ニュージーランドの、韓国の駐ニュージーランドの外交官がセクハラを現地でしたということのニュースなんですけども、これサンホンさんがご存知あんまりないということで、そうですね。そう。いや、いかにですね、韓国の保守メディアだけが騒いでることが、日本でむちゃくちゃ報道されてるかってことがよくわかりました。ヤフーで韓国の記事を探すと、これ、かなりトップにずっと1週間のぐらいね、1ヶ月ぐらい、ずっと上の方に来るニュースなんですよ。あ、そうですか。はい。はい。というのが最初のニュースで、あとはもうこのチョ・グク長官に対するフェイクニュースであるとか、最後は BTS の話をお届けします。はい。はい。で、最初のニュースは、1ヶ月ちょっと前の7月28日のニュースなんですけども、はい。このニュースをかなり、かなり要点をつかんでいるニュースなので、簡単に言うと韓国の、外交官がニュージーランドでセクハラをしたんだけど、外交官の免責特権、海外では処罰されないって、それを利用して逃れてるっていうふうに保守メディアがと日本のメディアが流しているニュースなんですよね。それ違うんだということをお伝えするニュースです。はい。はい。 네, 우리나라 외교관의 성추행 문제가 정상 통화에까지 언급되는 일이 벌어졌습니다. 국제 망신이라는 평가와 사전 조율 없이 불쑥 성추행 이야기를 꺼낸 뉴질랜드의 외교적 결례라는 시각도 있습니다. 자, 취재기자 연결해서 자세히 들어보겠습니다. 장하영 기자. 네, 외교부입니다. 예. 먼저 사건이 일어났던 2017년으로 돌아가 보죠. 뉴질랜드에 있는 한국 대사관에서 벌어진 일인데 어떤 일이 있었던 겁니까? 네, 주 뉴질랜드 한국 대사관에서 근무하던 A 외교관이 현지 직원인 뉴질랜드 국적 남성을 3차례 성추행했다는 의혹입니다. 사무실과 대사관 엘리베이터 등에서 A 외교관이 피해 직원의 엉덩이 등을 움켜쥐거나 만졌고 이 상사에게 성추행 사실을 알렸지만 이를 계속하게 해 3번째 성추행이 벌어졌다는 주장입니다. 성추행이 일어나고 한 달 뒤 피해 직원이 경찰에 신고하기 전에 A 외교관은 임기가 끝나 뉴질랜드를 떠났습니다. 2018년 외교부는 자체 감사를 통해 A 외교관에 대해 1개월 감봉 징계 결정을 내렸습니다. 그 후 A 외교관은 아시아 지역의 다른 공간으로 이동해 현재까지 근무하고 있습니다. 지난해인 2019년 뉴질랜드 경찰 조사가 시작됐고 올해 2월 A 외교관에 대한 뉴질랜드 수사당국의 체포영장이 발부됐습니다. 네. 자, 시기별로 정리를 해봤는데요. 이 사건이 처음으로 알려지게 된 건 체포영장이 발부된 뒤 뉴질랜드 현지 언론을 통해서라고요. 네, 지난 4월 뉴질랜드 언론이 기사화하면서 국내에도 사건이 알려졌습니다. A 외교관은 당시 다른 매체와의 인터뷰에서 자신이 동성애자도 변태도 아닌데 어떻게 자신보다 건장한 백인 남성을 성추행할 수 있겠느냐고 호소했습니다. 이후 국내 언론에서는 큰 이슈가 되지 않았지만 뉴질랜드 언론은 이 사건을 계속 다뤄왔는데요. 특히 지난주에 뉴스허브라는 뉴질랜드 방송사의 탐사 보도에서 한국 정부가 성추행 외교관을 비호하고 있다는 집중 보도를 하면서 뉴질랜드 내에서 파장을 일으켰습니다. 이 프로그램은 A 외교관의 얼굴과 이름을 모두 공개하면서 성추행은 최대 7년까지 징역을 받을 수 있는 범죄인데 한국 정부가 면책 특권을 내세워서 인도 요청을 거부하고 있다고 보도했습니다. 뉴질랜드 언론들은 자국 외교부의 미온적인 대처도 함께 비판했는데요. 저신다 아던 뉴질랜드 총리는 이에 대해서 우리의 정의가 구현되도록 한국 정부에 계속 촉구할 거라고 말하면서도 인도 요청은 경찰의 소관이라고 선을 긋기도 했습니다. 예, 그런데 뉴질랜드 총리가 정상 통화에서까지 이 문제를 언급한 건 그만큼 뉴질랜드 여론이 나빴기 때문일까요? 네, 그런 것 같습니다. 어제 청와대 관계자는 통화 말미에 아던 총리가 해당 사건에 대해 언급했고 문재인 대통령이 사실관계를 파악한 뒤 처리하겠다는 답변을 했다고 밝혔습니다. 아던 총리는 자국에서 관심이 높은 사안인 만큼 살펴봐 달라고 말했던 걸로 알려졌습니다. A 외교관 인도 요청까지는 하지 않은 걸로 보입니다. 우리나라와 뉴질랜드 간에는 1년 이상 징역, 금고형에 해당하는 범죄의 경우 신병을 요청할 수 있는 범죄인 인도 조약이 체결돼 있습니다.
하지만 뉴질랜드 경찰은 범죄 사실 소명이 부족하다는 이유로 아직 범죄인 인도 요청을 하지 않은 상태입니다. 예. 이런 상황에서 물밑 조율 없이 불쑥 정상 간 통화에 성추행 이슈를 언급한 게 외교 결례라는 시각도 있습니다. 뉴질랜드 언론은 한국이 면책 특권을 들어 이 A 외교관을 보호하고 있다고 주장하고 있지만 이것도 사실이 아닙니다. 특권 면제는 외교관에 대해 전 세계에서 적용되는 게 아니고 근무하는 지역에서 발생하는 건데 A 외교관은 뉴질랜드를 떠났기 때문에 면제 대상이 아닙니다. 외교부 관계자는 뉴질랜드 수사기관 출두는 본인 의사로 해야 할 사안으로 강제할 수 없다고 밝혔습니다. 대신 뉴질랜드 한국 대사관에 남아있을 CCTV나 공관 직원들을 대상으로 한 조사에 대해서 이 면책 특권이 있더라도 서면 인터뷰에 응할 수 있도록 검토하는 등 최대한 수사에 협조하겠다는 의향을 현지 수사 당국에 밝혔다고 설명했습니다. 네, 자, 이 뉴질랜드 언론의 보도가 좀 과한 측면이 있었다 하더라도 그런데 애초에 외교부 대응이 너무 소극적이었다 이런 지적도 나옵니다. 네, 애초 정부의 대응이 빌미를 줬다는 지적도 나옵니다. A 외교관이 성추행 수사가 시작되기도 전에 왜 자체 감사로 감봉 1개월 징계를 받았는지 또 성추행 사실이 확인되지 않았다면 왜 징계를 내린 것인지도 아직 분명하지 않습니다. 자체 조사한 내용을 근거로 정확한 해명을 했더라면 이렇게 논란이 커지지 않았을 수 있습니다. 예, 장하영 기자, 그럼 앞으로 이 문제 어떻게 될까요? 네, 외교부 자체 조사로 이미 징계를 내린 상황이어서 추가 증거나 의혹이 나오지 않는 한 결과를 바꾸기는 어려워 보입니다. 예. 또 인권 국가인 우리나라가 A 외교관의 뉴질랜드 행을 강권할 수도 없는 형편입니다. 뉴질랜드 당국도 A 외교관이 자발적으로 뉴질랜드로 들어오지 않는 한 수사 진전이 어렵다는 입장인 걸로 알려졌습니다. 다만 피해자가 우리나라 국가인권위원회에 이 성추행 피해 진정을 했는데 이 결과가 조만간 나올 예정이어서 비추가 주목됩니다. 지금까지 외교부에서 YTN 장하영입니다. はいどうぞ。はい。今回、この問題は、ちょっと論点を整理しなければなかなか初めての人とか難しいと思うので、次にこの論点を整理したのを持ってきたので、それを見ながらお話しするんですけども、まずこの免責特権何かっていうと、外交官の場合はほら、戦争する国とね、外交官に行かなきゃいけないこともあるから、その外交官の身分はほら、逮捕したりとかされないっていうそういう権利ですよね。で、それをその前面に打ち出して、そのセクハラをしたのに韓国の外交官が逮捕もされないでいるというふうに日本のメディアが週刊誌なんかが流してる報道している問題なんですよね。ただその事実は違ってて、まず何が違うかというと、まずは、この韓国側はこの2018年にこのほら内部で、1ヶ月だけ、1ヶ月だけその減俸したという懲戒で、これは本当に犯罪をしてた人は弱いと思うんですよね。ただその何もしないかというと、2つ目にこのほら、外交官のこのニュージーランドに出頭するかどうかについては、これはもう強制はできないと、これは外交としては普通のことを言ってるんですよね。ただその、ニュージーランドの大使館の中にあるこの CCTV の、を見せることとか、そういったことでは協力するというふうに言ってて、でそのニュージーランドの側でね、ちょっとこれはただ間違ってることは言ってるとは思わないんですけども、どうかなと思うのは、一つは、この、ね、逮捕状はね、警察は出してるんですけども、この元外交官に今のこの韓国の外交官について、この身柄の引き渡しについては要求してないんですよ。で、そこはなんかちょっと曖昧なのかなっていう気はします。それからそのメディアがこの実名で先に報道している。で、そこでも免責特権を韓国が使ってこの引き渡しに応じていないということについては事実が違うということと、あとまずこの外交のこのほら当事者外交部同士で事実の事前の折衝とかしないで、いきなり女性のね、このニュージーランドの首相もすごく人権意識の高い方なんですけども、いきなりこのムン大統領に電話をしたんですよね。ある意味信頼関係があったからかなっていうことも言えると思うんですけども、というふうなことがあります。で、
あとただ背景としてこれは言えるなと思うのは、一つはやっぱこの韓国のその最初の外交部の対応がちょっとほら甘かったかなと、稚拙だったかなっていうのと、ニュージーランドの側のこの要求にもちゃんと応じなかったから問題が起きたんじゃないかなと思ってるのが一つですよね。あと非常にこのセクハラが確かに外交官の中で多いんですよね。でこれについてやっぱその特権意識があるんじゃないかなというふうに思います。ただこのニュースの中で言われてないんですけども、この外交官が他の国でやったこの性犯罪について、セクハラについて韓国内でこの処罰したという事例もあるんですよね。これはこの2017年なんですけども、2つ、韓国内でこの懲役3年に、1人はこのチリの3時間、もう1人はエクアドルの外交官が韓国で懲役1年ということで刑を受けてるんですけども、日本のメディアはこれを韓国は免責特権を使って外交官が外でセクハラをやっても一切処罰しようとしないというふうに報道してますね。というふうな事件なんですよ。一度これ論点を整理したかったんですね。はい、これは日本で逆に騒がれてるんですね。そうです。日本と、韓国でもほとんど朝鮮日報、中央日報しかこのことを報道してないですね。はい、なんか私はまたなんかやらかしたなっていう、なんかやったかなと思って、そのセクハラっていうんで、はい、もう女性にまたなんかこれは良くないなと思ったけど、男にしたってこれパワハラだったら分かるんですけどね、そうあんまり聞いたことないですね。確かにほら同性愛に対してもやっぱほらニュージーランドは人権意識もともと高いですからね、っていうのはありますね。でニュージーランドの人権意識の高さでやっぱこれはニュージーランドでやっぱりすごい大きな問題になってるってことではあるんですよね。はい。これだったら、韓国のベルドモートですね、のと言われたハンドンフンの、直下が、5年前に同じ検事の後輩の女の女性の検事を強姦して、それで今回、逮捕されたっていう、拘束されたっていう方がよっぽど大きな事件に感じますけどね。それはその通りですね。でもそれ知らなかったです、僕その事件。で5年前に、結局ここでもソン・チヘンなんですよ。だから同じような扱いなんですけど、そっちはもう強姦をしたってもんですよね。同じ検事の後輩の女性を。それで結局辞めて、サムソン系列の CJ の、法務官としてそっちに天下りしてるんですよ。それで5年後、今年数日前に拘束されたんですけど、その強姦までした人間が今まで、それで今報道でも強姦って言わないでソン・チュヘンって言ってますよ。はい、ソン・チュヘンはセクハラなんですよね、直訳するとね。だからそういうふうにね、そっちの方が私すごいニュースだなと思うんですけど、全然そっちの方は使わないで、こっちの方が大きくなってるんですかね。日本では完全にそうですね。僕もすいません、その事件知らなかったのに今おっしゃられた事件のことを、いずれにしても韓国の保守メディアはムン政権を叩くためだったらいろんなことをやっぱ大きく報道して、それを日本のメディアが報道するという構造がよく出てるんじゃないかなと思います。で現代1回でこの話はどうなってるかというと、このカン・ギョンファ外交部長官は、韓国の国民とムン大統領に対してはすごい申し訳ないことをして謝ったんですけども、このニュージーランドに対してはちょっと外交的比例があるから謝りたくないということを今おっしゃってるんですよね。そうですか。プライドはすごいやっぱね、立派な外交官だと思うんですけども、プライドがすごい高いんだなということをカン・ギョンフさん。だけど逆に女性だから良かったかな、女性の外交官ですからね。うまくまとめてほしいですね。まとまると思いますね、この話は。じゃあ次行きましょうか。次の話題は、このチョグク元法務長官に対して朝鮮日報がよくここまで書けるなというフェイクニュースです。조국 전 법무부 장관의 딸이 세브란스 병원 피부과에 일방적으로 찾아가 국가고시를 본 뒤에 인턴하고 싶다고 말했다. 오늘자 조선일보 초판에 실렸다가 최종판에서 삭제된 기사입니다.
조선일보는 복수의 병원 관계자의 말을 빌려 조 전 장관의 딸이 자신의 신분을 소개하며 인턴 지원 의사를 밝혀 병원 관계자들이 당황스럽고 부담스러워했다고 적었는데요. 하지만 조 전 장관은 자신의 SNS를 통해 딸은 세브란스 병원을 방문한 사실 자체가 없다면서 완벽한 허위 기사라고 반박했습니다. 조 전 장관은 해당 기사가 온라인에서도 삭제되자 누리꾼들에게 원본을 제보해달라고 요청하기도 했는데요. 이후 기사가 실려있는 초판을 확보했다면서 조선일보와 해당 기자에게 법적인 책임을 묻겠다고 강조했습니다. 세브란스 병원 피부과 정기영 교수도 자신의 SNS에 교수들에게 확인한 결과 누구도 조 전 장관의 딸을 만난 적이 없다면서 조선일보의 보도에 의문을 제기했습니다. 조 전 장관 딸의 인턴 지원설은 이미 이틀 전부터 의대생 커뮤니티를 중심으로 빠르게 퍼졌는데요. 급기야 기생충 박사로 알려진 서민 단국대 의대 교수는 자신의 블로그를 통해 인턴 소문 진짜니? 라며 조 전 장관의 딸을 향해 비아냥거리듯이 질문하기도 했습니다. 파문이 커지자 조선일보는 기사 게재와 삭제 등에 대해 경위를 파악하고 있다는 입장을 내놓았는데요. 이에 대해 최민희 전 더불어민주당 의원은 관련 논란 등을 전하면서 이래서 징벌적 손해배상제가 필요하다고 꼬집었습니다. はいどうぞ。はい。チョグク元長官は、法的措置で、戦うと、もう提訴するという方針なんですけども。もう訴えましたよ。もう訴えまもうした。訴えましたね。はいうんさすがです。でこれやっぱただね、法律の専門家だからできるんで、一般の人はこれができないんですよね。で、問題は、まずこういったそのフェイクニュースが、韓国ではこうやってすぐにとか数週間後とかで訂正されることがあるんですけども、訂正とか削除でも全然軽いと思うんですけど、日本ではもっとひどいのは、この朝中と朝鮮日報、中央日報、東亜日報のね、フェイクニュースがこの日本語版でそのまま日本のマスメディアが引用して、これがずっと残っちゃうという問題なんですよね。でこの一番代表的な事例がこの正義連慰安婦支援団体の問題で、この慰安婦支援団体が一晩で300万円居酒屋で使ったというニュースは、これはもともと東亜日報だったと思うんですけども、韓国の保守メディアが出所なんですよね。でこの記事は削除されたんですけども、日本ではそれはまだ削除されてないんですよね。でいまだに日本のこのニュース動画で慰安婦関連だと一番最上位にあるのがこのチョンイレン、慰安婦支援団体が居酒屋で一晩で300万円使ったというニュースが300万のヒットとかで、一番上位にあるんですよね。だから非常にこの韓国のこの保守メディアってやっぱりやってることって本当にね許されないなと思うんですよね。で私たちもね日本でそうなってるよっていう状況をやっぱ韓国の市民とちゃんとね連帯して伝えていきたいなとは思ってます。はい。はい。まあ、あれですよ、今回、朝鮮日報が、チョグちゃんこれに対して謝罪文を出しましたよね。謝罪文ですか。はい。これ、初めてじゃないですか。今まででもなかったかもしれません。ちょっとそれは大きいですよね。今、片っ端からチョグ長官が、前長官がもう、マスコミを片っ端から訴えてますんで、これはまずいと思ったんでしょうけど、ただもう、訴えましたからね。まあ、間違いなく損害賠償を請求されますよね。謝罪文は非常に大きいと思います。で、それをね、自分的にはやっぱこの大きさから考えると、例えば一面に義務付けるとかね、テレビだったら1時間に1回この謝罪広告を出さなきゃいけないとか、それぐらいしないとやっぱペナルティにはならないですよね。あと思うのはやっぱ営業停止ですよね。1日新聞出せないとか。それぐらいしてやっぱフェイクニュースはそれぐらいしてもやっぱりですねフェイクニュースはね取り締まらなければいけないと思います。そうですね。はい。はい。まあ流れが変わったっていうことですよね。大きいです。やっぱ諸国産大きいですね。はい。やってることが。はい。じゃあ最後ですね。はい。最後のニュースはBTS、防弾少年BTS っていうから名前が出てこなくなりましたね。はい、防弾少年団ですね。の、アメリカのそのシングルチャート1位を獲得したということで、まずはこの兵役に関するニュースをちょっとご覧いただきたいと思います。 자, 이렇게 또 한 번 K-팝의 새로운 역사를 쓴 방탄소년단.
이런 한류 연예인들의 지속적인 활동을 위해서 군 입대와 관련된 대책이 필요하다는 이야기가 계속해서 나왔었죠. 정부 여당이 구체적인 대책 마련에 들어간 것으로 확인됐습니다. 이 문화적, 경제적 기여도가 높은 대중문화예술인의 경우에 입영 연기 대상에 포함시키는 방향으로 병역법 개정이 추진되고 있습니다. 최경재 기자가 단독 취재했습니다. BTS의 멤버들은 가장 나이가 어린 한 명을 빼고는 모두 대학원에 재학 중이거나 진학을 앞두고 있습니다. 대학원에 다니면 만 28살까지 입영을 연기할 수 있다는 점을 고려한 것으로 보입니다. 다만 1992년 12월 생인 진의 경우 만 28살이 되는 올해 12월에는 입대해야 하는 상황입니다. 현행 병역법은 고등학교 이상 학교에 다니는 학생과 사법연수원 같은 연수기관의 연수생, 그리고 체육 분야 우수자에 대해서만 입영 연기를 허가하고 있습니다. 대중문화예술 분야는 포함되지 않아 BTS는 입영 연기 허가 대상이 아닙니다. 정부 여당은 최근 이 문제에 대한 협의를 마치고 이번 주 안에 의원 입법 형태로 병역법 개정안을 발의할 계획인 것으로 확인됐습니다. 대중문화예술 분야 우수자로서 문화체육관광부 장관이 국위 선양에 현저한 공이 있다고 추천한 사람은 징집 등을 연기할 수 있도록 하겠다는 겁니다. 문체부 장관의 추천을 받을 수 있는 자격으로는 문화예술 분야에서 3년 이상 일하고 국가 위상을 높인 공로가 인정돼 정부의 훈포상을 받은 사람이 검토되고 있습니다. 다만 당정은 연예인 병역 특례에 대한 비판 여론을 참작해 입영 예외가 아니라 연기라는 점을 강조하고 있습니다. 병역 연기는 면제나 특례와는 전혀 다른 문제입니다. 20대에 꼽힐 수 있는 직종, 이런 새로운 직종에는 입영을 연기할 수 있는 권리가 주어져야 합니다. 법안과 시행령이 통과되면 심사를 통과한 대중문화예술인은 학업 수행과 상관없이 30살까지 입영을 연기할 수 있게 됩니다. 이와 함께 당정은 대중문화예술인뿐만 아니라 e스포츠 선수 등까지 입영 연기 대상을 확대하는 방안도 검토하고 있습니다. MBC 뉴스 최경재입니다. はいどうぞ。はい。まあ、このニュースの後も、残念ながら韓国ではまた芸能人のこの兵役免除かっていうふうな、そういった書き込みがもう少なくなかったっていうのも事実なんですけども、今回のこの BTS をきっかけにした議論は、兵役の免除ではなく、あくまでも延期なんですよね。まあ、このアイドルグループですから、やっぱ20代と30代でどっちが売れるかと。で、20代の方が海外のファンをこんだけ獲得してるんだったら、兵役につくのは30歳まで、30歳から始めればいいというのが今回のこの、法の改正案で多分すぐ通るんじゃないかなとは思います。で、まあ、こんだけやっぱ BTS の場合は、このアメリカの黒人のこの射殺事件や、こういったこの人種差別反対運動でも本当に影響力が強いんですけども、やっぱ、あなたを大切にしろっていうね、このメッセージがすごく世界中で受けてますよね。はい。まあ、あとやっぱり本当ね、日本ってそんなダンス流行んないからあれなんですけど、やっぱダンスが好きな国民性にはすごい BTS やっぱ受けてますよね。はい。というので、はい。まあ、ある意味アジアの時代を到来を告げてますよね。BTS は英語で歌ってないですからね。そうなんですよね、不思議なことに。韓国語で、歌って、その歌が、チャート200ですか、あれでは4回アルバムが1位になってますし、で今度は、チャート100で、シングル版ですよね、で1位になりましたんでね、これはその問題はこれ韓国語だっていうことが、不安がもう自主的にもう何カ国語53カ国語にパッとすぐね変換しちゃうそうですけど、翻訳しちゃうそうですけど、それはすごいと思う。本当韓国語でね歌っててこれだけっていうのはすごいですよね。だからもう私はこれアジアの時代の一つの、なんていうんですかね、もう転換期でこれが当たり前になってくる時代の一つの現象だと思うんですよ。ただそれをアジアの二次的なうちもまだ分かってない。
と思うんですけど、私は BTS っていう現象はアジアの時代の到来だと思いますね。はい。まあでも、至るところでそれがやっぱ起きてるし、まあ、そこれの流すんですか？象徴じゃないかなとこれ思います。後ろ流すんですか？はい。で、最後はこの BTS に関するもう一個の、ニュースを見ながらお別れしたいと思うんですけども、はい。これは BTS が、HOT100 の、1位を取って、で、コロナに対するこの発言とか態度で、WHO も、うん。はい、これ WHO の総長がBTS について触れたそうです、そう記事ですよね。はい。はい。感謝しますとはいいうことで、まずまあ患者とか医療人に対して本当素晴らしい医療になったと。うん。だからマスクをしようよっていうようなそうです動画を流してくれたことで、はい、それに対して、感謝をするっていうことそうです。このマスク、本当に大きな影響力があったと思いますね。BTS からの呼びかけは。まあ実際にトランプ大統領の、演説ね、一番最初くじいた、出花をくじいたのも BTS ファンでしたからね。そうなんですね。はい。まあこれあとまあその BTS をやっぱ WHO が選挙があるから利用してるということもあるんですけども、まあそれだけ影響力が強いと。まあ、UN のね、総会にも呼ばれて、はい、インタビューに答えてましたからね。はい、そうなんですよ。まあ、先週も大坂なおみさんのことでやっぱ言ったんですけども、はい、大坂なおみさんですね。はい、先週もその大坂なおみ選手が黒人の銃撃事件にその抗議の、危険ということをやれば、日本では非難世論もかなりあったんですよね。でもそれが本当やっぱり残念で、この日本の残念な現実と、この BTS がこの人種差別反対の、中心になっているのは本人たちもそうだしファンもなんですけども、そこがまあ日本と韓国の違いをやっぱり示してて、韓国の方がいいんじゃないかなと僕は思います。はい。ね、本当に変わらなくちゃダメですよね。はい。それでアジアの時代が到来してるっていうことをやっぱり知るべきですよね。本当に。はい。はい。じゃあ BTS とともに私たちもね、1周年を迎えましたので飛躍していきましょう。はい。今週もどうもありがとうございました。はい、どうもありがとうございます。감사합니다。はい、수고하셨습니다。